వెల్కమ్ టు మజా డైరీ ఫామ్. మన డైరీ ఫామ్ అప్డేట్ వచ్చేసి ఈ 2 గేదెలు అయితే అల్వాల్కి వెళ్తున్నాయి గేదెలు. అల్వాల్ వచ్చేసి మన సికింద్రాబాద్ సైడ్ అయితే లోడింగ్ అక్కడికి వెళ్తున్నాయి గేదెలు అయితే. చూసినట్టయితే ఆగేలకి చేయి దీని అదర్ క్వాలిటీ చూసుకోవచ్చు మనం. రెండింటికి 2 దూడలు కూడా ఉన్నాయి. ఇలాంటి మంచి క్వాలిటీ గేదెలు కావాలంటే మజా డైరీ ఫామ్కి అయితే విజిట్ చేయండి. స్క్రీన్ మీద నెంబర్ ఉంది, ఆ నెంబర్కి అయితే కాంటాక్ట్ చేయొచ్చు మీరు. ఓకే, ఎవరైనా ఛానల్ ఫస్ట్ టైం వ్యూ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ వస్తూనే ఉంటాయి. ఇంకోటి మంగళవారం కూడా ఒక లోడ్ రావడం జరుగుతుంది, ముర్రా గేదెల లోడ్ అయితే. ఎవరికైనా మంచి క్వాలిటీ గేదెలు కావాలంటే ఆ రోజు అయితే మీరు రావచ్చు. ఓకే, థ్యాంక్ యూ.